나 그런 말에 대답할 거 없고요 나 술 마신 적 없고 약속 깬 적도 없고요 누가 그러는데요, 요번엔? 나 술 먹고 다닌다고 누가 그래요? 누가 그리, 누가 그리 술 마시잖아, 너가! 누구긴 누구겠어 당신 친구들이겠지 날 너무나도 잘하는 그 새끼들이겠지 아니, 그 친구들이 괜히 그런 소리를 하니? 개새끼들 아, 지겨워, 진짜 날씨가 너무 많습니다 정말 정말 신빙고 너가 더 많고 잘 지르렀다 날씨가 너무 많다 혹시 내가 좋아해, 정말 오래가? 감사합니다.